Draghi sworn in as Italy's new PM as country hopes to turn page. దేశములో కొత్త అధ్యాయానికి నాంది పలుకుతూ ప్రమాణ స్వీకారం చేసిన ఇటలీ కొత్త ప్రధాని ద్రాగి. Sworn in. ప్రమాణ స్వీకారం చేసిన. The appointment of the 73-year-old known as Super Mario capped weeks of political instability for the country still in the grips of the health crisis that has killed more than 93,000 people. సూపర్ మారియోగా పిలువబడే 73 ఏళ్ల ద్రాగి నియామకం దేశంలోని ఆరోగ్య సంక్షోభం వల్ల 93,000 మందికి పైగా ప్రాణాలు కోల్పోయినందున కలిగిన కొన్ని వారాల రాజకీయ అస్థిరతకు ముగింపు పలికింది. Appointment. నియామకం. Capped. ముగింపు పలికింది. Political instability. రాజకీయ అస్థిరత. Health crisis. ఆరోగ్య సంక్షోభం. Former European Central Bank chief Mario Draghi was formally sworn in as Italy's new Prime Minister on Saturday, against the backdrop of the deadly coronavirus pandemic and a crippling recession. ఘోరమైన కరోనా వైరస్ మహమ్మారి మరియు కుంటుపడుతున్న మాంద్యం నేపథ్యంలో మాజీ యూరోపియన్ సెంట్రల్ బ్యాంక్ చీఫ్ మారియో ద్రాగి శనివారం ఇటలీ కొత్త ప్రధానిగా అధికారికంగా ప్రమాణ స్వీకారం చేశారు. Former. మాజీ. Formally. అధికారికంగా. As Italy's new Prime Minister. ఇటలీ కొత్త ప్రధానిగా. Against the backdrop. నేపథ్యంలో. Deadly. ఘోరమైన. Pandemic. మహమ్మారి और అనేక దేశాల్లో చెలరేగే వ్యాధి. Crippling recession. కుంటుపడుతున్న మాంద్యం. I swear to be loyal to the Republic, recited Mr. Draghi, as he stood before President Sergio Mattarella in the ornate presidential palace in a televised ceremony. నేను ప్రజాస్వామ్యానికి విధేయత చూపిస్తానని ప్రమాణం చేస్తున్నాను అని మిస్టర్ ద్రాగి అలంకరించబడిన అధ్యక్ష భవనంలో అధ్యక్షుడు సెర్గియో మాటరెల్లా ఎదుట నిలబడి ఒక టెలివిజన్లో ప్రసారం అయిన వేడుకలో చెప్పారు. I swear. నేను ప్రమాణం చేస్తున్నాను. Members of his new cabinet, who include technocrats, veteran politicians and ministers held over from the previous government, each took the oath of office. అతని కొత్త క్యాబినెట్ సభ్యులలో సాంకేతిక నిపుణులు, చిరకాల అనుభవజ్ఞులైన రాజకీయ నాయకులు మరియు గత ప్రభుత్వంలో పనిచేసిన మంత్రులు ఉన్నారు. వారిలో ప్రతి ఒక్కరూ ప్రమాణ స్వీకారం చేశారు. Ministers. మంత్రులు. Previous government. గత ప్రభుత్వం.